ও বাবা, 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 এই যে জলদি আও। হ্যাঁ? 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 কিতা রে, ও বেকুত্তার বাচ্চা, নয়া কুনু ঝামেলা লইয়া আইছত না কিতা? বন্ধ কর, বন্ধ কর, বন্ধ কর, বন্ধ কর, বন্ধ কর। চিল্লাইও না বা, পুরানা ক্যাসেট বাজাইরাম, নয়া কুন্তা নাই, নুরান্দুর বুয়া। তে আর বাজা, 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 স্টপ করি তো রাখলে কেনে? সুর দে, সুর তুল। ও মা, আমি জানি সিদ্ধান্ত নিছি না রে, আমার বউ টুপিরে বাড়িত লই যাইতাম রে বাবা। সাব্বাস বেটা, সিদ্ধান্ত সঠিক। জলদি দৌড়ে যা, গিয়া বৌমারে বাড়িত লইয়া আয়। ইয়ে, সঠিক সিদ্ধান্ত, লইয়া আয় গি যা। হে গেলে কিতা বিয়াইয়ে দিলাইবা নি বেটার ফুরি? কেনে দিতা না? আমার লগে আমার বউরে দিতা বিয়াইয়ে, এমনে এমনে দিতা নি? বিয়াই দিলে অসুবিধা কিতা? চুপ কর, তোর বিয়াই নায় হুঙ্গা গুলাম বাচ্চা, আমার বিয়াই। কেউ জানিয়া তার ফুরি জলর গাতো ফাটায় নি, বেটায় তার ফুরি তুমার গেছে দিত নায়। এরে হুনো বাবা, ফুরি তো রইল না নি, বিয়া বাদে জামাইর অধিকার বেশি, তাইন বাবা অইলা তে কিতা অইলো, আমি জামাই বুঝছো নি, আমার অধিকার একটু বেশি না নি, তুমি কইলাও। হে, দেখছো নি হাসিমর বাপ, আমার ফুয়ায় কিলা যুক্তিসঙ্গত কথা কইছে। আর যুক্তি মারাইও না তুমি, বুঝছো নি? 24 ঘন্টা পাকনামি করে আর যা কাম করে সকলটি খাসা। ও হুনো গো ভাইজি, বেটার মাত হুনো, বুঝছো নি? আমার বউরে আমি আনতাম না নি গো, আমার একটা লাইফ স্টাইল আছে না নি গো ভাইজি, কথা। আমার লাইফ স্টাইল কিতা ওলা যাইবো গি নি বেটি ছাড়া? কারবারির ঘরর কারবারি, বুঝদারর ফনা, ইখান যুদি বুঝো, তে বেটিরে মারিয়া খেদাইয়া বিদায় করি দেওয়ার দরকারটা আছিল কিতা? ও, তাইরে আমি মারছি না, আমি শাসন করছি, বুঝছো নি? নিজর বউরে শাসন করার অধিকার আছে। আমি অইলাম হাজবেন্ড। বাতেশা বানু, তোর নেভি বুলু ফুয়ারে হরাইয়া নেগি না নি আমার কান্দা থাকি, নাইলে আইজকে এটা এস্তে নেস্তে গটাইলিমু মান্তা জালি, ওই দেখ লাঠি আতো। এ রে বা, কামড়ে একটা সুর দিলেই নাই রে বাবা, বুঝছো নি? খালি গরিব হিসাবে মারি না, ওই যে। এক কাম করো, তুমার ই বেটাগুরে লইয়া যাও, নাইলে জানি আমি উড়িলিমু রে বাবাজি। কিতাবা, কিতাবা মেন্দা বিলাই ফুয়া, দেখি তুমার রক্ত গরম অই যায় নি, দেখি আরকবার তা কও চাইন, কও, কও, আরকবার তা কও দেখি। এরে উড়িয়া যাও কিন্তু ভাই রে, তুমার তাতে না, তাতে না, বুঝছো নি? আমার তো নিল উৎপল ভালো রক্ত। একবার যদি জানি, একবার যদি গরম অইছে, মাথার মাঝে সুবল মারি দিব, কই যাও। অবায় হরি যা, অবায় হরি যা, মারি, বাড়ি মারি, মারি, তুমি দেখবায় নি বাতেশা। আমার ডায়লগ এ দিলাইছে, তুমি উৎপল না, আমি উৎপল, আর কারবারির ফুয়া। ও নো। ও ভাইজি, এরে বাবারে বুঝাও, ইতা মুরব্বি মার্কা বেটাইন্তর মাত আমার ভাল লাগে না, আমার মুখ দিয়া হয় না, বেটাগুরে বুঝাইলাও। কিতা রে, আমি মুরব্বি বেটা নি, বাতেশা দেখলে নি বাপরে কতখান নিচে আমার তারে রে। আরে, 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 বেটা, মুরব্বি, তোর বাপরে ঠিক কর, নাইলে জব করি নিমু। আমার ফোন ঠিক আছে, তোমার তো ফোন আমার ফোন বাড়িতে শান্তি মতো থাকতে পারে না। তুই দেখ, শয়তান করিস না, আমি বানাই দেব কিস্তা। তুই কিছু ওলা। ওলা একটা টিপা মারবে, OLA, OLA, OLA টিপা মারবে। তুই আগে ওলা দে। কিতা কইছে কথা বাতিয়ে? বাইশে কর, P, P, P. দূর পাগলর পাগল অইছে না, তা কইছে ম, তয়, ম, তয়, ব, তয়, ব, তয় দে। এই, বুঝছি, কইছে গোলাপ জল, গোলাপ জল, আপ জল, গোলাপ জল। তুই খালি শয়তানি করস রে বা, শোনা। ও দেখো না, বানাও কদি বানা তুই। লইছে তো ফুটকে চিপিয়া এগু লইছে, ছোট মোটো এগু লইছে। ও ছোট, আমি ছোটই সবসময় চয়েস করি। মাই গো মাই, ইংলিশ মারে, চয়েস করে। পছন্দ কইতে পারে না, পারে। আচ্ছা, বাজা। আত্মার দাও তুকাইলাম নাই, বুড়া বুড়ি কই যে গেলা, কই গিয়া মরলা। ও আফজল, আফজল রে, ও সুমি, সুমি, নাই, নাই, কুন জাগাত গিয়া যে মরছইন তো এগু, ফুড়ি এগু বিয়া দিলাম, তিরকে গুটাইন, শান্তি নাই, কুন জাগাত বেটারি ভরিছি, আর জানে জানে না। তুই ধর, তোর আম বানাই দে। আমি গান গাইরাম বাঁশির সুরে গা। আচ্ছা। আমার যমুনার জল দেখতে কালো, স্নান করিতে লাভ লাগে ভালো। এই, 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 কিতা? হে, আফজল? কোনটা না বাবা? তুইও বেন্দা মতো লগ ধরছস কে? লগ ধরছি না, আমি বাঁশি বাজাইরাম, তারে শিখাইরাম ওলা। মুখ বন্ধ কর, মুখ বন্ধ কর, আত্মা দুনিয়ায় তো কেউ নাই। ভুল কইলায়, ভুল কইলায়। আমি তার লগ ধরছি না, হে আমার লগ ধরছে। হেই বেটা, না উমার ঘরর না। ও সকালে যে বারইয়া আইলি, হগুয়া বারইয়া আইলু, অখন তোরে পাইলাম, হিগু কই, সুমি গেলা কই? তোমার ফেসির আম দেখছি না, এগু আসিমর বউ, আসিমর গেছে যাইতো পারে, আমি দেখছি নি। হ্যাঁ, কইছিলাম নি বা, অত সুদর্শন একটা ফুয়া আমি মতই, গাঁওর মাঝে সেরা একটা ফুয়া। কিতা করলায়? মোর টাইন দিলা না তোমার ফুরি বিয়া, দিলা কার টাইন? আরো গু নাট দিলা, নাট বল্টু, বুঝছো? চিনলা না, মানুষ চিনলা না, মতই চিনলা না। এ বেটা, এই মতই। হ্যাঁ। মুখ কন্ট্রোল করি মাত, বুঝছস নি? হ্যাঁ। আমার ফুরি তোর গেছে দিছি না বিয়া, তোর জ্বালায় যন্ত্রণায়। আব্দুল হাসিমর গেছে দিছি, তিরগগুর গেছে আমার ফুরি। অখন ফুরি পাইছস না, গতিকে আমার ফুয়ার লগ ধরছস নি? বাবা, হুনো, আমি তার লগ ধরছি না, হে আমার লগ ধরছে। এ ফুয়াগু, বেবাটি এখন মাত মাতরে বাচ্চা, বুঝছো নি? বড় ভুল মাত মাতো তুমি। আমি কইরাম না মে, এমডা তুমি বিয়া করতায় আমার ফুয়ারে, খারাপ, খারাপ কুপাই। জুয়ান বেটাইন তো লান্দে শক্তি হোক। হুন, তোর বাপে আস্তা জীবনে বার বুয়াইছইন, বেটার শক্ত লুয়া, লুয়া বেটার শরীর। আগে খাইতা কিতা জানোস নি? বিলাইর আড্ডি গুড্ডি, বুঝছস? আর ফাকির আড্ডি গুড্ডি, লগে ফাকির মাংস খাইতা। কিন্তু রে ভাই, এই যেন শক্তিশালী অইছইন কেনে জানি? ফাটকুরা, ফাটকুরা, পুরা ফাটকুরা। অবজেকশন। তোরে বা মতই, তোর ইলা মাত ঠিক অর না। তাইন অইলা গি আমার জন্মদাতা বাপ। হায় রে হায়, কারে যে কিতা কইতাম, এ মাখাল। আমি তোর দাদা নায়, দাদা নায়, আমি তোর বাপ, বুঝছস নি? ই কয় বড় বেটা গুতা হুতনো, আমার বাপটে নাই, মরহুমটে নাই, বেটারে কেনে ইকানো টান মারি আনলে, কয় বড় হুততে দে বেটারে, বুঝছস নি? হুন, তোর দাদার নাম অইলো গি টেনাই মেম্বার, আর আমি তোর বাপ, জন্মদাতা পিতা, আমার নাম অইলো গি আবুল উলওয়াল, বুঝলে মনাই? আবা বাবা মনাই, ওদের টেনাই না সেনাই কইলায়, তোমার বাবা না দাদা, এটারে যে জন্ম দিয়া কয় বড় ফাটাইছো। আইচ্ছা, আমার আগে না বাদে জন্ম অইছে, কও চাইন? দূর মাখালর ফুয়া, তোর মার বিয়ার বাদে তোর জন্ম অইছে, এরা আমার বাপ। ওই, ওই, বাস, ওই, ওই, মনো অইছে, মনো অইছে। তোমার বিয়াত তো আমি গেছলাম রে, ও রুস্ট এক টুকরা খাইছলাম, হ্যাঁ? কত সালো বিয়া অইছিল তোমার চাচা? দৌড়ে বাবা, তুই তো কুন্তাও চিনস না, তুই ভুলি গেছস। বেটায় কইতো কিলান, ওই সময় আমি আছলাম ফুড়া ছিয়ান, ওই যে বছর যে শামসুল বেটা আছে না নি, ও বেটার যে একটা গাই মরছিল যেন, ও বছর তাইন বিয়া করছইন। আর আমিও খাইছি আলু দি মাংস দি, রুজ পাইছি না রে ভাই, গার্জেন আছলাম না নি বেটার এর লাগি। ওবা, চাচা, তোমার তো বিরাট দুষ পাইলাম আমি। ইগু কিতা আগের তো জানি, কও চাই আমারে। হের বেটা, না হুমার ঘরর না হুমা, এই আর কত ইজ্জত মারতে, আর কত ইজ্জত মারতে আমার, ই রাস্তাঘাটে ইজ্জত নাই, এই খরাপর ঘরর খরাপ। ও যে তোর বাবার গেছে যে আমার কথা কইরে উল্টা পাল্টা, আস্তা গাঁও গিয়া মাত শুরু করবো, তো শুরু করিচ্ছে। তুই বুলে আমার আগর তোর বাবা। তে অইলো গি জাহানারা বেটির ঘরর, বুঝছো নি? আমার জীবনো এক প্রেম করছলাম আর ও এক বিয়া করছি, আর কিচ্ছু নাই, বুঝছো? তোমার ধারা বেলবেরিক নাই, ইগুর লান নাই, ইঞ্জিল সিজ দরটার। ও যে তুমি ইজ্জত, ইজ্জত করে, তোমার ইজ্জত আছে নি কুন্তা? জানো, লান করে আজকে পিটিলি মুখ। ও শোনা, ওই যে তোমার মা, ও জানু বেটি আর। এই, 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 বা, বা। এ রে গো, তুমি যদি ইতার লগে ফুঙ্গামি করো, তোমার ফুরির খবর কুন্তা জানো নি? কেনে, কিতা অইছে? আর কিতা অইছে কইরায় নি? আব্দুল হাসিম আইয়া আমার ফুরি লইয়া গেল গি। আর বুঝলাম না কুন্তা, তাইও আনা মাতিয়া গেল গিয়া। আচ্ছা, গেছে গি নি? ও। আলহামদুলিল্লাহ, আল্লাহ আমার ডাক হুনছইন। হ্যাঁ? আলহামদুলিল্লাহ মানে? হায় রে হায়, দামান বেটা আইয়া আমার ফুরি মানে তার বউ লইয়া গেছে। ইখানো তো খুশির খবর বে মাখাল, বাস। তুই কিতা চাস না নি? ফুরিগু কিতা বিয়া দিছি নি, আমার ঘরো থাকতো দুই দিন বাদে বাদে আইয়া। তাই তো থাকতো তাইর জামাইর বাড়িত, বুঝস না? কিন্তু তুমি তো বুঝরায় না, দামানিগুনু পাগল, খানা খানা আমার ফুরিগুরে মাইরধর করে। হায় রে হায়, এ রে। ফিটক ফিটক বউ বিটি যদি মাঝে মধ্যে না ফিটে, বুঝছো নি জামাই আনতে, তাইলে বউয়াইন রাখা যায় না ঘরো। আমার দাদায় কিতা আমার দাদিরে কম ফিটলা নি? আমার দাদায় একদিন বড়ুয়াঝার থাকি সিগলা আনি, ওলান বাড়িয়ানি বাড়িয়াইছইন দাদিরে। পরে রাইত 12টার সময় দাদির কান্দন হুনিয়া আমি ঘুম থাকি উঠিয়া গেছি। গিয়া দেখি দাদির সারা ফিট চাল্লাই, ওলার কান্দা কান্দিছইন। আর দাদায় গুঞ্জরাই গুঞ্জরাইয়া ডাকিরা মাররা, ডাকিরা মাররা, বুঝছো? ললিতা, ও ললিতা দিদি, ললিতা দিদি গো। এ রে, ললিতা দিদি গো, তোমার কুন মাও? হায় রে আল্লাহ, আমার মাও নায় বে, আমার দাদি, দাদিরে হুয়াক করি আমরা দিদি ডাকিতাম, ললিতা দিদি। আন্তাজি মাতিও না, তুমি কিন্তু আমার লগে মিছা মাতরায়। তে আমার লগে আয়। কুনানো? কয়বরো, দাদির কয়বরো যাইবো গিয়া দেখবে তো কইমু। তুই বিশ্বাস না করবি। আটো, আমার দেখানি লাগবো। হাছা করে না মিছা করে আমি বুঝতাম অইবো। আটো। হায় রে হায়। হাছা দেখি। ওই, আমি দেখতাম অইবো। তেজ করে গাড়ি যাই, মায়া আমার লগে। মিছা মাততা পারতায় না তুমি আমার লগে। বন্ধু, বন্ধুরে তোর ফিরিতে, লাশ অইয়া ফিরিলাম বাড়িতে। আস্তে আস্তে আটো। বন্ধুরে তোর ফিরিতে, লাশ অইয়া বাড়িতে, আসলাম বাড়িতে। বন্ধুরে তোর ফিরিতে, লাশ অইয়া আসলাম বাড়িতে। ও ভাইজি, ভাইজি, দেখি যাও গো। খানা লই আইছে, খানা হচ্ছে। ইয়াল্লা, আমার বউ আইছে নি গো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হ্যাঁ, ওখানে বাবা, ওয়ালাইকুম সালাম। যে খুশি হইয়া লইরা রে বাবা, কিন্তু কিতা না করছো? আমার লগে। আই তুই মাতিস না, বৌমা বালা নি গো? বড় বালা করছো গো মাই, তুমি আইছো, আমি যে খুশি অইছি। এই, কিতা উঠলা টুলা উঠবা? কইছি না নি, আমার একটা ভ্যালু আছে। যেমনে গিয়া কইছি, আমি সুমির জামাই, আমার সুমিরে নিতাম আইছি, বুঝছো নি? আমার ওর আব্বা লগে দিলাইছে। অইছে, মুখ বন্ধ করো, আমি তুমার কথায় আইছি না। তে কার কথায় আইছো? সুনামন্দুর ফুড়ি, এরে মিছা মাতিয়া কিতা লাগি আমার বাপটা নষ্ট করে? আমি বাবু আদিরে করছু না। হুনো, আমি মিছা মাতিয়ার না, বুঝছো নি? খালি মান সম্মানর বায় চাইয়া আর আল্লার বায় চাইয়া আমি তুমার লগখান্তাত আইছি। ই কিতা কইবে সুনামন্দুর ফুড়িয়ে? আমি ঠিকউ কইয়ার। হুনো, আম্মা একদিন কইছলা, বিয়া বাদে যদি কুনু ফুড়ি তার মার বাড়িত থাকে, মান সম্মান নষ্ট অয়, ইজ্জত নষ্ট অয়। তাছাড়া আল্লাও নারাজ অইন। ঠিকউ আছে গো মাই, এর লাগি তো ইনো ফরিত আছি, নাইলে ই বুয়াইর সংসার কে করতো? কিতা, কিতা বাতেশা বানু, ইটা কিতা বুয়াইর সংসার নি? আর আমারে কিতা তুমি বুয়াই কইলায় নি? কিতা মনে কররায়, কিতা মনে কররায় তুমি? তে কে, তুমার চাল চলনে বুঝা যায় নি, ই বাড়ির বুয়াই কে? সুনামন্দুর বুয়াই নিজর নিজরে উচিত দেয় না রে, ও পাগল অই গেছো। দেখরায় নি, বৌমার সামনে তারা মা ফুয়ায় আমারে কি অপমানটা কররা। আব্বা, আপনে তান মাত হুনইন না যেন, আপনে ঘরো আউক্কা। অসম্ভব, দরকার অয় আমি বিষ খাইয়া মরমু, অইলে ই ঘরো আর আমি হামাইতাম নায়। ও, নো, নো, no, সুনামন্দুর বুয়াই, হাতে রে, ই বয়সে যদি তুমি বিষ খাও, বাদ পাই দিবা। এমনু মরি যাইবা, বাঁচতে বাঁচতে তেরা অই গেছে, বুঝছো নি? আগে টিক্কা দিয়া সুজা অও রে বাবা, এরপরে বিষ খাইবা নে। খাইলে কদিন তো তোকে বাঁচতে নয়। চুপ করুঙ্গা নেবি বুলু ফুয়া, উষ্টা মারমু নানি আর মার উপরে বাড়ি থাকি বার করিয়া দিমু। দেখরায় নি বৌমা, তুমি সাক্ষী, আমি যে অউ বাড়ি থাকি বারইমু, আর ই বাড়ি গো মাই ফিরিয়া আইতাম নায়। তে আর যা, বাগ, উবাই রইল কেনে? ও যাইরাম, আমার সংসার করতাম না। আম্মা, কিতা গো মাই? খাড়াউক্কা। একটু আগে না আমারে কইলা, জামাই সংসার থাকি গেলে ইজ্জত নষ্ট অই যায়, আর আল্লাও বেজার অইন। ইখান একবারে হাছা কথা। ওরা দেখবা আমি আমার নাতি লইয়া পড়ে যাবো। তুমি ওরে যাও, আমার নাতি বাদ দাও। অনো মাঝে আইয়া আল্লু মাঝিরে জুকে ধরিলা। অখন আনি দো আবার। শোনাই। ইতা নিয়া দাড়ি মাঝে রুই উড়ালি। আর হনো মাঝে লতা ধরবো, আর খাইবা। আর বাবায় তো আড্ডা লাগান ঘুরাইবা। বুঝছি? অকসাইন নিয়া রুই, কত, কত তো অইবো দেখো আগে। ও দেখো আগে। লতা ধরবো, বেচতামও পারবো। ও ভাই, কাম করি, অনো রুই নাই। একটা, একটা করে রুই নেই। তোর এটা হামায় না খাইতে। উঠবার সময় উঠি গেল, ওই লিখতে হামায় না খেতে লাগে, ওখানটা বুঝলাম না রে বাবা। মাইজি রে, চুকে খাইতে না। সুনামন্দুর ফুয়া বেটার আর কিতা, বেটায় তো গরম আছে, গুবার উঠছে নি, মাইজি যদি চুকে খাইয়া, মাইজি চুকে মারিলায়। তে তো বেটায় হাঙ্গা দোকান করলিব। আমি ডাক্তার বলবো, আত্তর নোয়া। আর আমি ওই চিন্তা করবো, হতি হুয়া। ই সুযোগ দিতাম না রে। ই সুযোগ তোমারে দিতাম না। দেখ ভাই। এ কি করে? এই উঠান বড়াই দে, এখানে গাছ দি, কচু দি। এই গুলামর বাচ্চা, ইখান তোর কোন বাপে উঠতো? এই যে বড়াই দে। তাইলে হয়, হয়। তোমার কিতা? তুমি তো রে বাবা খাইরে আর ঘুমাইরে, বুঝছো নি? বসি নিঙ্গ আছো, বুঝছো নি? আমার মাইজির কষ্ট হইতো না কইরে নি, আমি না, না, কচু রুইছি। অন্তা গিয়া লতা, লতা তুলবা। ওই নি, উঙ্গা গুলাম বাচ্চা, খালি মার লাগি দরদ, বাপর লাগি দরদ নাই। খাবায় মনে কয় তোমার মায় নানি। হাছা তো রে বাবা, মাইজি যদি মরি যায়, তে তুমি তো ফট করি খান বিয়া করলিবা। তোমার যে তেজ রে বাবা। এই না উমার ফুয়া, তে কই মানে ডগা উল্টাইলি, মুই তা কিতা মাতরে? এ রে, মাইজি গেছলা নানি লতা তুলা, তোমার মাইজিরে জুকে খাইলি যে, বুঝছো নি? যত রক্ত পড়ছে রে বাবা, বুঝছো নি? এর লাগি আমি নানি, কচুর গাছ রে আনলি যে আমরা বাড়ির উঠান, বুঝছো নি? অখন ওটাকি লতা তুলবার আমরা খাইমু। বেদিশার ঘরর কুদিশার মাত হুনো বে, লতা বুলে ফাঁকার মাঝে ধরবে। এই, ফাঁকার মাঝে লতা ধরতে কোন দেশো দেখছত বে? ওই যে রে বাবা, অত জ্ঞান দেখাইও না রে বাবা। তুমি আমারে জন্মাইছো না, আমি তোমারে জন্মাইছি, বুঝছো নি? এরে হুনো, ইতা আল্লাহর দান রে বাবা, বুঝছো নি? আল্লাহ যদি চাইন, তে সাতর উপরেও ধরাইলেন মানুষের, দেখো জানি। ও বুঝদারর ফোনা রে, জানে ওলা কোন নানি রে, ফুত নানি, একটু বেশি নানি, টিকনি মারি ধরিয়া নানি, একবারে জাগাত দিলাইতাম গুলাম বাচ্চা। এ রে সুনন্দ রুয়া যাও, আমি তোমারে চিনি না রে, তুমি কুনু বলতে চাই না, আমার মাইজি মরি গেছে, আর তুমি আঙ্গা দোকান করিস, ইতা সুযোগ পাইতায় না রে, ও আব্দুল হাসিম বাতিয়া থাকলে। কিতার কাম রে? ও তো বিয়া দোকান করতা সুনন্দ রুয়া পাইতা না ওরা। আমি যে বিয়া করতাম, ইখান তুই কার গেছ থাকি জানলে রে আব্দুল হাসিম? বালা টিকে আমারে ক চাই। সুনন্দ রুয়া, আমারও তাই চাই রে, ঘুমর মাঝে যে চাইরবার দরকার তো বুঝছো নি? তুমি যে খালি আল্লাহর লগে কথা কও না নি, ই সময় আমি আর বাইজিয়ে উঠি রে, ওয়া লুকাই লুকাই উঠি। কিতা কইলে? আমি ঘুমর মাঝে বিবুয়াই আর তুমরার মা ফুয়ায় দেখো, এই কিতা দেখছো আমারে কও চাইন? কও চাইন আমারে খুলিয়া কিতা দেখছো, উঙ্গা বেইমান অকল? কেনে কইছো না নি, কইছো না নি? তুমি ঘুমর মাঝে সরকার তো তুমি কইছো, "আল্লাহ রে বাবা, তুমি আমার বাতেশা গুরে লও রে বা কুনু মতে, আমি আরোখান বিয়া করতাম", কইছো না নি নন্দর ফুয়া? বাদে, বাদে, আর কিতা হুনছো? বাদে আর কিতা অইতো সোনা বন্ধুর ফুয়া? তুমি যে সময় আল্লাহ, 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 আল্লাহ করো, অউ সময় আমি খেয়াল করি দেখি, তুমার দরকার তো, অউ মাঝে আমি দৌড়িয়া গেলাম নি, চামচ আর পানি আনি। কই মরবার সময় তো তোকে একটা পানি দেই তুমার মুখো। ও পুতরে, বাদে কিতা পানি দিছলে নি বাবার মুখো? আর পানি দিতাম কি করবা? ইসি সময় মাইজে ইসে জানি, তোর লাগা করে যেটা লইয়া, কইতো তুমার মুখে দিয়া রাখতে হচ্ছে নি, জাল খাইয়া তুমি মরি যিতায়। দেখরায় নি বাহি, ঘরর মাঝে দুশমন পালিয়ার ইবলিসর জাত অকল, আমারে কিতা নাগা খাবাইয়া মারিলিতা আছলায় নি তুমরা? ও তো তাই সোনা বন্ধুর ফুয়া, খাবাইছইন না বা। তাইন যে সময় লইয়া আইছইন, আমি কইছি, "ও, আমার কি বাদ দিলা, ওরকম বাদ দিলা, বেটা, আমি লোকের রাস্তাঘাটে খাড়াইয়া মুতে বলে লাগি, শয়তানে ধরছে, বুঝছো নি? আর নাইলে রে বাবা, তুমারে নাগা মরিচ খাওয়াইয়া মারিল না, আমি বাঁচাই দিছি সোনা বন্ধুর ফুয়া তুমারে।" দূর উঙ্গা বেশরমর ফুয়া, আমি উবাইয়া মুততাম কেনে রে, আরো শয়তানি মাত। এরে সোনা বন্ধুর ফুয়া, ইখান না কইলে তো বুঝছো নি, কাইল রাইত ঘুমাইয়ে কাম বাট্টি করিলা ওরে, তুমারে বাঁচাই দিছি সোনা বন্ধুর ফুয়া, তুই আমারে কুদাইরায়। হাসানি, উবা রাখ, এ বাতেশা, এই। বাতেশা। এই। ও ভাই, হাসান বারো আয়। দেখরায় নি জালিমর জাতর হাল। কিতা, কিতা? চিল্লাও কিতার লাগি? আরে, ই কচুরি আস্তা উঠান বড়াই কিতার লাগি? ও হুনো, আরো খান মাত, আমার কইন্যা এই যে মাতরা আমি নি, ইতা তোর নাটিলা ফুয়া আইনা বড়াইছে আস্তা উঠান। ওই গো ভাই, জিয়ে রে উঠো। ও কচুরি আমি লাগাই না উঠানো। তুমি কালকে গেছলা নানি গো আইছিল, তা তুলা কোথায়? তুমারে জুকে খাইছে নানি গো আইছে, কত রক্ত মারছে নানি গো আইছে। তুমরা নান্দি বিন্দি মাত ফালাও, তুমরার ইতাত আমি না। এরে গো বাতেশা, কাইলকে রাইত ফুয়ারে লইয়া কিতা ষড়যন্ত্র করছো তুমরা, অখান তো আমারে কও চাই। কিতা ষড়যন্ত্র করছি? ওই, তা গো, তা ওই যে নাগা হারাইতে আইলা নাকি? ঘুমর মাঝে বিয়া করতায় কও, হারা দিন শয়তানি করতে করতে রাইত না নি? ইয়া আল্লাহ, হুনো মাত, আমি নানি ঘুমাইছি বে, ঘুমে আর মৌতে সমান, ঘুমো কিতা মাতি কইতাম পারি নি, উঙ্গা জালিমর জাত অকল, তুমরা ষড়যন্ত্র করছো, আমারে মারিলিতায় আছলায় নি বে। ও রুকো ভাইজি, মারতাম আছলাম নি বা। এরে, আমি কইছি না নি, তুমি যে খাড়াইয়া খাড়াইয়া রাস্তাঘাটে মুতো, এর লাগি তুমারে শয়তানে ইতা মাতা। ওই রে ফুত, তুই ঠিকউ কইছস। তাইন আসে নিজে নিজে কুনদিন মরি যিবা, হেষে আমি আর তুই ফাঁসিমু রে ফুত। ওই গো ভাইজি, আইজকু থাকি নানি আলাদা আমরা ঘুমাইমু, তার কাছে তার নাই গো ভাইজি, বুট গন। আমি কান্দরাম একবারে, তুমরা না থাকলে আমার এমরে অইবো গো, ফাঁসতর জাত অকল, হরো আমার কান্দা থাকি। আমরা থাকরাও নাই। আয় রে ফুত, আমরা ঘরো যাই গিয়া। ই বেটা খানো থাকিয়া লাভ নাই। আয় রে আসমা, ই বেটা খানো তো থাকিস না। দূর, দূর যা, দূর যা, দূর যা। এরে উঠো বাবা, ঘুমাইবার সময় খালি একটা দোয়া পড়িও, আল্লাহুম্মা বিসমিকা আমুতু ওয়া আহইয়া, বুঝছো? তোমার কোনো আর কথা না। এ ভাই, এ আমারে দোয়া ইকার দেখরায় নি। আমি বুলে ঘুমর মাঝে বিগুয়া রাখিস রে, উবাই না ভাই, সব, ও ভাই, সব গুলাম বাচ্চা, এই আমার আত্মা কি হয় না, জুকে নি আমারে ধরিলাই, জুকে নি আমারে ধরিলাই, গুলাম বাচ্চা। আস্তা ডাইল বরারে উবা রাখ তোরা জিকাইমু। কারবারির ঘরো কারবারি। কত মজার আম আমার গাছত। ই তুফান দে রাইত, আর আম পড়ে। কারবারি তুমি আইয়া সকালে সব আম লইয়া যাওগি আমার গাছ থাকি তুকাইয়া। আইজকু ধরছি তুমারে, বুঝছো নি? আইজকু যাওর নাই। তুমার কে কুন জাগাত আছে, বুঝছো? আনাও, আনাও, ডাইরেক্ট মার্ডার করমু তুমারে। খরাফর বাইচ্চা, চুরর ঘরর চুর। চাচা রে বা, আমি তুমার গেছে আর কুনুদিন আম তুকাইছি না, খালি অউ আইজকু আইছি। কিতা কইলে? কইলে কিতা? অউ আইজকু আইছস আমার গাছো আম তুকানি, তার আইছস না, নানি? তাইলে আমার গাছর আম তোর কুন বাপে আইয়া চুরি করি ডেইলি লইয়া যায় সকালে? তুফান দি ফালায় যে গুণ, এগুন কে নে? দেখি, প্যান্টো যে বার আছে। একটা তো দূর হ রে বা, চাচা। এই, গা গা করিস না। এই, এই খরাফর বাইচ্চা। খালি একবার আত দিয়া দেখো। এ, যেমনে ধরমু শাসি, তুমি জানে মারি ফালাই দিমু। আত দিয়া দেখো, কারবারি করো, কারবারি। আমি হারাই মুখে দিতে মারি। চুরর ঘরর চুর। এই, চুরর বাইচ্চা, তোর বাড়ি কই? তোর বাড়ি কই? বারবার কইয়া আমার শরীলো আত তুলতে না, খুব অসুবিধা অইবো, শয়তানর বাইচ্চা। দেখরায় নি গো, দেখরায় নি, কি ফক্তমিনি মাত মাতের। ওরে ফাকি আছে, আম যেলান ফাকছে, উলান তুই ফাকি গেছস, বুঝছস নি? তুই উলান ফাকি গেছস, আইজকু নানি রে ফুয়া নানি, বুঝছস নি? কিবান আমি মার্ডার মামলার আসামি অই যাই, তোরে ফিটিয়া, বুঝছস নি? তোরে ফিটিয়া। ফিটা তো সুজা নি, বান খুলিয়া দেও, তুমার আস্তা শরীলে কামড়াইলিমু, শয়তানর বাইচ্চা। হুনরায় নি, হুনরায় নি, আবার ও শয়তানর বাইচ্চা, আইজকু রে, আইজকু রে, ও ভাই, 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 ওয়াল্লা, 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 ওয়াল্লা। এ? ও কিতা করলে? ও করলে কিতা? এই, রাক্ষসর বাইচ্চা, আমার সারা মাংস নিয়া আর তো আতর। এই, কামড় মারলে কেনে? কামড় মারলে কেনে? কামড় মারলে কেনে? কামড় মারলে কেনে? কো, কো, কামড় মারলে কেনে? খালি খুলিয়া দেখো। তোর মুখ কে তেরাই দিমু, খরাফর বাচ্চা। মারিলাইছে গো, আম্মা গো, মারিলাইছে গো, শয়তানর ফুয়া মারিছে গো, আম্মা গো। আরে, এবার কুনানো বান্ধিয়া থইছে? ও তো আম গাছের তলে, ওলা হাত পিছেদি বান্ধিয়া রাখছে। মারের কি, মারিলা? মারতো কেনে? আম খাইলে আম খাইছে, লাগি মারিল তো রে আমার ফুয়া। ও মানুষ মনে হয়, এ মানুষ বুঝে। এই, এই, ফেমাইস না, ফেমাইস না কইলাম, বুঝছস? দেখতায় নি? কিতা দেখাইছে তুই? দেখিলতায় নি? কিতা দেখাইছে? ও মাই, মাই, মাই। বুয়ো খরাফর বাচ্চা মারিলছে রে, মারিলছে। কত বড় সাহস। এই, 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 অগু ধর, ই কে? এই বেটা, চিল্লাস কিতা? এই বেটি, এই, ও তোর ফুয়া নি? চিল্লাস কিতা? আমার ফুয়া নায়, কার ফুয়া? এই বেটি, বাদে মাফলার দে। মাফলার দে, তোর ফুয়া ইগু তো চুর কেনে? চুর কেনে? আমার আম গাছ ইগু তার কিতা মার বিয়ার কাবিনর লগে আইছে নি? এই বেটা, মুখ সামলে মাতিস। এই বেটি, এই, এই, লাগাম দে, লাগাম দে, লাগাম দে, চিনত নি? তোর ফুয়া ইগু আমার আম গাছ, আম গাছ চুর কেনে? এই, এই, আমার ফুয়ার গাত আত দিস কেনে? এই। আমার ফুয়ার গাত আত দিস কেনে? কেনে দেস? এই, কে করবো? কে করবো মতই? ওরা আবার বাচ্চা। হ্যাঁ, আমারে জিকা আমি কার বউ। আমারে জিকা আমি কার বউ। তোর বাপের বউ আমি। ও, তোর বাপে কাবিনো লেখা দিছে, গাছ ইটা আমার ফুয়ায় আম খাইছে। বালা করছে। তুই কি ঘুরে মারবা? এই গুলাম বাইচ্চা। এই গুলাম বাইচ্চা, আম খাবাইছি না তোরে? আম তোরে খাবাইছি না, তুই মানষর গাছর আম কিতা লাগি তুকাইয়া খাস? আমি ওরা ফালাই ফাইয়া গো লইয়া খাইছি। ফালাই ফাইয়া লইয়া খাইছে, ফালাইল আছিল, ফালাইল আছিল। তোর গাছ থাকি আম পড়ে কেনে? তোর গাছ থাকি আম পড়ে কেনে রে? এ বেটি, এই, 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 হুন, হুন। আম পড়ছে আমার গাছ থাকি, আমার গাছর আম পড়ছে, আমি খাইতাম তুবাইয়া, বুঝছস নি? তোর ফুয়ায় আম ইগু তুকাইয়া খায় কেনে? তুকাইয়া খায় কেনে? কত বড় চুর। আচ্ছা, আম খাইলছে, খাইলছে, ঠিক আছে, তারে বান্ধিয়া থইছি, এক পর্যায়ে ছাড়লাম নে। তোর ফুয়ায় ইগে পারে নি, আমার আতো কামড় মারিচ্ছে, মাঝে আমার বেজে গাত লাত মারিচ্ছে। ই বিয়াদব ফুয়া জন্মাইলে কিলা বেটি? বিয়াদব কোনার। কিতা করছে? আতো কামড় মারছে? বেজে গাত লাত মারছে, মারছস নি রে পুত? ওই মারছি। জোরে মারছস নি? মারছি। শুনা বাইচ্চা, বাঘর বাইচ্চা, বালা করছে। আমি তো পারতাম না, আমি পারমু নি, আমি এক বেটার বউ। আমি তো তোরে তো লাইট দিতাম পারতাম না। তোরা তো কামড় দিতাম পারতাম না, আমার ফুয়ায় দিছে ওখানেও বেশি। আম খাইছে না নি, আম খাইছে। আম খাইছে। যা, কুদাল উদাল লইয়া আইছে না, নাইলে তোর গাছে দেয়া গেলাম কি আজকে? জানে ওলান কর গো বেটি, খালি যে কিতা যে করতাম, এ? এ মতই, অত সময় থাকি ও বেটি অগে মাতের, তুই তো কিচ্ছু মাতস না, তুই মাতস না কিচ্ছু, জানে ওলান করে বেটি, তুই যদি বেটি নয়, বেটা অইতে না, অত সময় তোরে ওলান ফিটিল্লা মানে, বুঝছস নি বেটি? দূর ওলান ফিটিল্লা মানে। কারে মারলা, আমারে মারছো নি? আমারে মারছো, তুমি না মরি যাও বালা মিয়া, অতখানি ফুয়ায় তুমারে লাত মারছে বেজা গাতের মাঝে কইরা। দূর মিয়া, তুমার ইজ্জত সম্মান কুনতা নাই। এ বেটি, এই। তা কমে আম এই, তুমার। উবাইস। তোর জামাই কই গো? তোর জামাই কই গো? তোর বাপ। এই, বিয়াদবি না, বিয়াদবি না, বিয়াদব ফুয়া জন্মাইছস, মা যুদি ভালা অইতো, তাইলে ফুয়া ভালা অইলো নে। চুর ফুয়া, তুই অইলে চুর নিও, তাইলে তোর ফুয়া অইছে চুর। আমার ফুয়া চুর। তে? তোর গাছর আম খাইছে। অয়। ও আমর লাগি না তুই বানছস। অয়। ও আমর লাগি তুই বেজাগাত লাত খাইছস। অয়। আম কই? আম এই, এই, বেটি, এই, এই। আম কই? তুই না যাইতে পারতে না। আমি দেখছি না আম তোর আতো। এই। আমি দেখছি না আম তোর আতো। তুই ফালাইছস নি বাবা, ভাই? ফালাইছস নি আম? আম কই থাকি ফালাইছস লইয়া? কার আত থাকি? এই, তোমার আত থাকি। এই, এই। পাইছস? হ্যাঁ, হ্যাঁ, হ্যাঁ। মানছস আমার ফুয়ার। এই, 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 হুন। তুই আম খাওয়াত আছলে রে বাবা রে, তুই আম খাওয়াত আছলে। মানছি গো মাই, তোমারে মানছি আমি। মুখ বন্ধ কর। এ বেটা বিচার ডাক, বেটা বিচার ডাক। এই, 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 হুন, তোর ফুয়ায় অনো আম দুইটা খাইছে। এর বাদে আম একটা তার প্যান্টো জেবো পাইছি, এর বাদে বান্ধিছি, বুঝছস নি? তারে অত বিল কইলো, এক আম, এক আম, এক আম, অখন দুই তিনটা কই থাকি। খুব বেইমানর ফুয়া গো। এই, ফুয়া মারি দিমু, ফুয়া মারি দিমু। এই, বেয়াদব, খালি বেয়াদবি করার আমি দেখলাম, বুঝছস নি বেটা? হুন। মতই কিতা রে, ই বেটি তোর কিতা? তোর মা নি, তুই অত বিগ্রস কেনে আমার উপরে দি? লইলু মনে তোর ফিরতে আলো। এ বেটা, এই, এই, মুখটা বন্ধ করিলা। মুখ বন্ধ করিলা, হিসাব করি মাতিস। আমার ফুয়া কিন্তু তোর এক জাগাত লাত মারছে আর আতো কামড় মারছে। মুখও কিন্তু অবো তোর কুন্তা পড়ছে না। একবারে হিসাবে মাতিস কইলাম। জানে ওলান কর গো, বেটি গো, তুই খালি বেটা অইতে না, অত সময় তোরে ফিটিয়া লাল করি দিলাম। তুই আমার আম্মারে ফিটতে নি? অয়। তোরে ফিটিয়া দাগ। কিতা কইলে রে, গুলামর ফুয়া? কিতা কইলে? কিতা কইলে? কিতা কইলে? কিতা কইলে? এই, এই, কিতা? আমি বেটি না, তুই আমারে ফিটতে পারছিস। ও, কিতা? এই, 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 ছাড়, ছাড়। ও ভাই, ওয়াল্লা, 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 ভাই, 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 ভাই। বিচার দে, দে বিচার, যা। খরাফর বেটি, খরাফর বাচ্চা নৌবা, ও নৌবা। পাঁচ, এক, দুই, তিন, চাইর, পাঁচ। পাঁচে অইলো স্টপ। আর নাই রে বাবা, অখন একলা একলা খেলমু। আমার লগে কয়টা বিবাদি করলে? আরবার পাঁচ। এক, দুই, তিন, চাইর, পাঁচ। পাঁচ। একলা একলা খেলমু। চাইও না গো ভাই, লাভ অইতো না। কান্না, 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 কান্না। একটা ছক্কা উঠি গেলে তো গেলে কান্না অইবো। জানে আর জানেন না আমার। ঘরো একটা টেকা কুনা কানো থইয়া দিছি, শান্তি মতো পাই না। এই রো, খালি দিলাম। এ হাসিম, কিতা করছিল? খেলাইরাম গো। বালিশর তল থাকিয়া আমার 170 টেকা খাই নিছে। আমি জানি না গো ভাই, আল্লাহর কসম গো ভাই, আল্লাহ এত টুকরা আছে, আমি চুরি করছি না গো ভাই। এই ফাহুন, আমি অতটা কুন্তা বুঝি না। বালায় বালায় আমার টেকাগুন বার করি দিলাম, নাইলে আমি ঘরো আগুন ধরাইলিমু কইয়া দিলামু। আল্লাহর কসম। বুঝি না, বুঝছো নি? বিচার না অইলে চেক করিলাও। চেক করি আমি কিতা করতাম? তুই ছাড়া, তোর বাপ ছাড়া ইগুর আর কে আছে? ও সুনাউন্দুর ফুড়ির বাপ। ওগো, তোমারও কিতা বাবা লাখান দরকার তো? আমি তো ঘর থাকি বারইয়াও গেলাম না রে গো। এই, তুই নিছস না, তে আমার টেকা গেল কই? তে তো তোর বাপে নিছে। এরে, ও মনে অইছে গো ভাইজি। বাবা না, আমি ওটা খেলাই চলে লাইতে লাগলো, তুই লাগার বারইয়া গেছে গো ভাইজি। তাই তারা আর কেউ নিছে না, বলো গো বাবা নিতো। তে তো তোর বাপে নিছে। এ, কই গেলে? বারইয়া। ও, রে, বারইয়া কই থাকি বেটা, ইটা গো। বেটা কইলাম না, তুই লাগার বারইয়া গেছে। বেটা না গো ভাইজি, না নি। পড়ার সময় না নি, ও বাড়ি, ও বাড়ি, ওতা, ওতা লইয়া বেটি তো যায় গো ভাইজি। এ? হাছা কইরে নি? আইজ যদি রে বাবা আমি টেকা না পাই, তে তান একদিন নাইলে আমার একদিন, আমার নামও আতাইর ফুড়ি বাতাসা। হ্যাঁ। ঠিক আছে গো ভাইজি, দেখাই আসলে ভাই, বুঝছো, নিয়ে রে উঠো। বেটি তোর কাছে কাছে এটা কইটা দিও, কোন বুঝছি গো ভাইজি, এর লাগি তোর একটু তাই নতা বিপুয়াই লাগি তা করো। এর লাগি তার প্রত্যেক দিন রে তোর কাছে। তান সব চুরামি আমি হিকাইমু। আইজ তাইন বাড়িত আউক্কা। এরে উঠো, বেশি বাড়িও না গো ভাই, নাইলে নাইলে বেটার তো এমনিও তোর কাছে রানি। আরে এক সপ্তাহে মরে যাবো বেটা, মাঝে বিপদে যাবো তুমি। কিতা রে, আমারে মারার ষড়যন্ত্র চলের না কিতা ইনোর মাঝে? আইছো নি বাবা, তুমি আমার লিয়ে রে, উঠো, মাইজির 170 টেকা কই, জলদি বার করিলাও, নাইলে তোর কাছে নাই দি। কই বড় দিবে, বেটে উড়া দিব। ও বাতাসা। এরে হুনো, টেকা তুমি নিছো নি, হাছা করি কইলাও কইছি। ও নজাইন মাইজি, ইনো হাছা মিছা কিতা বার্তা গো? আমরা কোনো মাঝে আর দূর কেউ তো কথা না তে, কিলা কামের গো ভাই। এরে, হাছা করি কইলাও কইছি, টেকা নিয়া তুমি কিতা করছো? কও সুনাউন্দুর ফুয়া, টেকা নিয়া কিতা করছো? চকলেট খাইছো নি? না। জুয়া খেলছো নি? না। মদ খাইছো নি? না রে বু। গাঞ্জা খাইয়া ফাতাই রইছো নি? না রে বু। সকিনা বেটিরে কুন্তা কিনিয়া আনছো নি? দুয়াই আল্লাহ না। ই? ও ভাই, যত নার মাঝে কিলা তুকে ভাই যায়। বেটার আমি লেফটাইলো। তে তুমি কিতা করছো টেকা? তুমি কইতায় নি ঠিকঠাক মতো না, আমি বারইয়া যাইতাম কি ঘর থাকি? বাবা তেশা, ঘর থাকি বারইয়া যাওয়া লাগতো না, টেকা আমিও নিছি, বুঝছস নি? 60 টেকা দি এক বান বিড়ি লইছি আর 10 টেকা দি এক কাপ চা খাইছি গো বাতেশা। হাছা নি, বাকি 100 কই? টপ করি বার করো। বাবা, রাখ দি, রাখ। জলদি বার করো রে বাবা, টেকা মিটো, টেকা মিটো, টেকা মিটো। ওই না তোর 100। বাবা, দাও। দেখো নি গো ভাইজি, ও ভাইজি, বেটা টেকা চুরি করে না নি, আর আমার উপরে দাম বই যায় না নি, এই বেটার দরকার তোর গো ভাইজি। দূর গুলাম বাচ্চা, তুই আর ইনো চুলকানি তুলিস না, নাইলে তোরে ধরিলিমু। এরে, খবরদার কইছি, তুমি আমার ফুয়ার উপরে তুকার দেখাও কিতা? তুমি আনা কইয়া টেকা নিলায় কি আমার? কইছি না বে, বুঝছস নি? কই বালিশর তলে পাইছি, আমার নানি বিড়ির নিশায় ধরছে, ও নিছি কি ঘর থাকি নিছি, বারাখান থাকি আর নিছি না। তুমি আনা কইয়া নিতা কেনে রে, অন্তর ফুয়া? চুর, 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 চুর। এই, ওটা দেখে আমি কুনানি গো ভাইজি। ওই। বুঝছো নি? ওইলে তোমার লাগাল অইতাম না রে, আমি জীবনেও চুরি করতাম না। যে সংসারর বাপ ঠিক নায়, ই সংসারর ফুয়া ঠিক অইবো কিলা? এ? ইখান ঠিক কইছত গো বাতেশা, আমার কিছু দোষ আছে, কার অভিশাপও আছে, যার কারণে আরুয়া ফুয়া আমার ঘরো অইছে। ওই হাসিমর বাপ, আমরার দোষে আল্লায় আমরারে ই পরীক্ষাত ফালাইছইন। ও গো বাতেশা, আসলে আমার মনে হয় ইতা করা ঠিক অর না, বুঝছস নি? আমি আমার ফুয়ার ভবিষ্যতর লাগি চিন্তা করমু, আর বাদ বাকি নানি আমার আল্লায় সাহায্য করতা। দেখ না, আইডি সুনন্দর ফুয়া ফুড়ি, অত সময় তারা দরবার করলো, অখন রোমান্টিক ডায়লগ দেয় কিতাবে। ও মা, তোমার কিতা দরকার তোর কি? না রে পুত, সরকার তোর না, অখন থাকি নানি বাবায় তোমার ভবিষ্যতর চিন্তা করমু। এরে সুনন্দর ভাই, ঘরর দরবার নানি ঘরো শেষ করছি, অখন আমার বাবায় বুলে আমার ভবিষ্যৎ চিন্তা করতা। ও দেখো, টেকায় বেরেক মারছে। বাবায় খালি কইলা বুলে টেকা রুজি করতা পারি না, টেকায় বেরেক মারছে, আর টেকা পাইতা না রে বাবা। টেকার বেরেক নাই, বুঝছো নি? খালি টেকা, টেকা, বুঝছো নি? হ্যাঁ? কিতা রে? ও আব্দুল হাসিম, কিতা? কত টেকা কই পাইলে? রে, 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 রে। তাই? টেকায় বেরেক মারিছে রে বাবা, খালি টেকা আর টেকা, বুঝছো নি? ও ফুত, অত টেকা পাইলে কই? রুজি করছি গো ভাইজি, বুঝছো নি? কইতায় পারো না নি, আব্দুল হাসিমর আটাত রুজি, বুঝছো নি? টেকার বেরেক নাই। আব্দুল হাসিম, হাছা করি কছানি পয়সা কই পাইছত না চুরি করছত? ও নজাই গো ভাইজি, বেটায় যে এক মাত মাতলা, ইতা তো উলা খাওয়ার মাত মাতলা বেটায়। কিতা কইলে? আমারে উড়া দিতে? বাতেশা তুই ঘরো যা, আমি তারে তুলা মেরামত করি। ইয়াল্লা, তোমরা বা আমি জিকাই, তুমি ইলা করিও না। ও ফুত, তুমি অত টেকা পাইলা কই? তোমারে কে দিছে? আমি রুজি করছি গো ভাইজি, ইতা চুরির টেকা না গো ভাইজি, ইতা আল্লার কসম। আচ্ছা, বুঝলাম তুই রুজি করছত রে, মাটি কাটাত গেছত না রিস্কা চালানি গেছত, কইতে তো বাবা রে। ডেলিভারি ম্যান রে বাবা, মানষর মাল পৌঁছাই দিয়ার মানষে আমারে পয়সা দিছে। মাল পৌঁছাইয়া পয়সা পাইছস? ও ফুত, ভালা করি কস না কেনে, কিতা কাম করস? দেখো তাই না, একবার ন ভাইজি, আমি নানি মাথার বেদনা, পেটর বেদনার ঔষধ নিয়া দেই, যারে নিয়া দেই, তাইন দেইন 100, বসে দেইন আমারে 100। বস? কে তোর বস? তুই কিতা ঔষধ কোম্পানির চাকরি করস না কিতা আব্দুল হাসিম? কোম্পানি টোম্পানি কইতে পারতাম না রে, আমারে মনাই ভাইয়ে দেইন আর আমি দেই নি আমার জন্য। হইতে তো বাবারে দুইটা ট্যাবলেট দে বাবা, 100 টাকা দে। 100 টাকা দেও, তো আমি দিব। আজকে তোরে না, তাবা না। লাত মারে কোমর, না। গর্দা দিয়া মাথা ফাটাই। ওয়া! দুখ পাইছত না নি? দুখ পাইছত না? ওয়া! কিতা রে? এ বেগল। বাস, ওগু দে, ওগু দে, ওগু দে। না। তোর খেয়াল কিতা? গর্দর ভাঙ্গিলতে নি? গর্দর ভাঙ্গিলতে নি? এই, হ্যাঁ? তোর কিতা আকল বুদ্ধি হইতো না নি? হ্যাঁ, আমার লগে লাগছে ভাইসাব। লাগছে? মাথা ফাটাই। ইয়া, ই কিতা লাগাইলা? কিতা? এরে, ইটা কিতার ওষুধ? ওয়াল্লা গো, সোনার মাই, মাই। ইয়া আল্লাহ, কিতা হইছে? ইটা মাথার ধরার ঔষধ বে, ইটা মাথার যদি বেশি বিষ করে, তাইলে ইটা ঔষধ খাই, বুঝছো? মাথার ধরার ঔষধ, তো ইকে রাইত থাকি মাথা বেদনা ছিল, তারে দেও না এখানে ঔষধ। ইটা সবরে দেওয়া যায় না, ইগুন আমার বিছনার তল থাকি বার করলা এখানে, হি? আমি পাইছি, এর লাগি লইয়া আইলাম তোমায় দেখানি। এই! রাইত থাকি মাথার যন্ত্রণা চিল্লাইরাম। রোজাজি, ঘরর মাঝে তোমার মাথার ধরার ট্যাবলেট আমারে এগুতা দিলায় না। অখন ভাবিয়ে লইয়া আইলা। ও হুনলায় নি মাত, মাখালর ঘরো মাখালে কয় কিতা বে? আমি তোর বাপ টেনাইর ছাও বড়টা, তুই অইলে গি টেনাইর ছাও হুরুটা, আমি তোর বড় ভাইসাব। দেখরায় নি কার লগে কিলা মাতে? আল্লাহ, তার মাথা ঠিক আছে নি, এর লাগি তোলা মাতের। তার মাথা ঠিক না, না নি? ভাত যখন খায়, তখন মাছ কুনখান আর মাংস কুনখান খুব চিনিয়া খায়। ফাঙ্গাস কুনখান আর রৌর পেটি কুনখান আর চেং কুনটা আর উফল কুনটা খুব চিনিয়া খায়, বুঝছো? খালি তেলাপিয়া খাইতো নায়, উড়াউড়ি করে পাগল। এ তো হিসাবর মতলব, ইতারে আমি চিনি আনি। ভাইসাব, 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 তোমার ফুয়ার শরীলো রুমাল, রুমাল ফালা, ফালা চুল। ইগুলা আমার ফুয়া, ইগুলা আমার ফুয়া, জানে ওলা না। ইগু মাথার বেদনায় আরো বেশি চিল্লার। দেখি তোমার ওষুধ ওগুন কই, ওগুন বার করো। একটা ওষুধ দেও ওগুরে মাথার বেদনায়। হায় রে হায়, ইগুরে কিতা বুঝাইতাম বে, এই বেন্দামুখী হুন। এ, তোর মাথা বেদনা করের না নি? পেটো বেদনা করের, কাইল রাইত থাকি দাস্তর। ইটা খাওয়ানি যাইতো না। কেনে খাওয়ানি যাইতো না? হায় রে আল্লাহ, ইটা নিশার ঔষধ বে, বুঝছ না কেনে? কিতা, কিতা, কিতার ওষুধ? নিশার ওষুধ? জানতা, আস্তে, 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 পুলিশ আনাইলিবে, পুলিশ আনাইলিবে, পুলিশ আনাইলিবে। এর মানে তুমি নিশার ওষুধ লইয়া আটিরে, কারণ কিতা? ও চাচি, একটা ট্যাবলেট দিলাও। ইগু চাচি না, ইগু তোমার বাড়ি বউ, আমি তোমার বড় ভাই। আস্তে, পুলিশ আনাইলিবে, গো, পুলিশ আইবো, পুলিশ আইবো, পুলিশ আইবো, ইটা নিশার ট্যাবলেট। তে তো আমার সন্দেহ ঠিক আছে। ইতা যখন নিশার ট্যাবলেট, তে তো ইতা ইয়াবা ট্যাবলেট। তুমি ইয়াবার ব্যবসা করো না নি? আমার চাচা তো তুমি জানো ওসি, আমি আমার চাচারে অখন ফোন দিমু, দিয়া কইরাম সবটা, তোমারে ধরিয়া লইয়া যাইবো। ও খোদার খালি শুন গো, মনাই তো I am Tafdul, আমার বউ ইগু দেখরায় নি কিতা করে নি? এই তুই আমার বউ অইয়া তুই উঠিয়া কস তোর চাচার গেছে আমারে ধরাইয়া দিলাইতে। এই যখন পুলিশে নি আমার পিছ দুয়ারো বাড়ি আইবো, তখন কিতা করবে গো? হাইনু বাইতে নাই, বাদে কান্দিবে গো রে, বুঝছ না? আর তোর চাচা দেখবো ওসি শরীফুদ্দিন, তারে আমি চিনি না, তারে চিনি না, কত বড় বিজাংড়া হে। ও খালু, আমি নানারে সবটা কই দিমু। কিতা? নানারে কই দিমু সব। এ রে, সত্য মুখে যে হারাই দিমু, কারবারি করো কারবারি, কারবারি করো কারবারি। আমি তোমার খালু নি, আমি তোমার খালু নি। এই টালর ঘরো টাল, মাইনষে ওতা খাইয়া অইলাম, টাল অইন না, তুই যে টাল অইছস, আমি তোর ভাইসাব, আমি তোর ভাইসাব, আমি টেনার ফুয়া, টেনার ফুয়া, টেনার ফুয়া মনাই, মনাই বে, আল্লাহ। এই বেটি, এই, তুই যে টেরো পুলিশে ধরে আইলাইতি, আমি তো তুমরারে চালাইতাম করি ওতা ব্যবসাত লাগছি। আমি কিতা সাথে লাগছি নি? দাঁত ঘষাইতায় নি, চাচা? ভাইয়া, ভাইয়া। কান্দিবা, কান্দিবা। আখেরি ঘষাইলিমু তোমার দাঁত তো। আখেরি ঘষাইলিমু। আখেরি ঘষাইলিমু। কত বড় কাফির রে, শুনা, নিজর ফুয়ারে মারে। দেখছো নি ভাবি? ইগু তুমি জানো লাল কর। এ সিস্টেম কথা বল কর। এই কিতা করতাম? কিতা করতাম? দরজা হারাইলে। দেখ, কোনো কেউ উঠো নি। তুমি হাছা করি কও চাইন। ইতা ব্যবসা তুমি কই থাকি শিখছো? তোমার লগে আর কে কে আছে? ওই, ওই, তোর বাপ আছে, কয়বর থাকি উঠি আইছে, বুঝছো? শুন, কেউরে কইস না। অউ যে মন্তাজ আলীর ফুয়া আছে নি, আব্দুল হাসিম, দিশা আর ওগু বেদিশা, অউ ওগুরে রাখছি চাকরিত আমার লগে। আর ওটা আমি তার কাছে দেই, আর হে জাগায় জাগায়, জাগায় জাগায় নিয়া দেয়, বুঝছস? আর হতা মাইনষে খায়, বুঝছস নি? ইতা জুরে চিল্লাইস না, বাদে পুলিশে আইয়া ধরিয়া লইয়া যাইবো গি। খালি মনে করি না আমারে ধরিয়া নিবো, লগে তুমারে ধরিয়া নিবো, বুঝছো? আমি তো গিয়াও যখন আমার পিছ দুয়ারে বাড়ি যাইবো পুলিশে, বুঝছো নি? আমি গিয়াও কইবো, বেচার তুটিয়া, মহামান্য আদালত, আমি যা করেছি ভুল করেছি, সব দোষ আমার বউর, আমার বউয়ে আমারে ইতা ওটা বুদ্ধি দিছে, ওটার লাগি ব্যবসাত আইছি, হ্যাঁ। এরে, আল্লাহর দোহাই তুমার, ইতা ব্যবসা বাদ দেও। আব্দুল হাসিমর গেছে ওটা যেতা আছে, সব টানিয়া ওটা জ্বালা জ্বালা, ওটা ব্যবসা বাদ দেও। আল্লায় নানি তুমারে সে মাফ করতা না। আর ভাইগু তো অত ভালা অইলো নে, ওখান বাদ দিলে অইলো তো। আল্লায় তুমার মাফ করতা পারো। বুঝছি, বুঝছি। ইটা তো আমি তো ইচ্ছা করি করিয়ার না, আমি তো ইটা ব্যবসা অভাবো করিয়া করি। আল্লায় কইছইন নি, অভাবো পড়লে বাদ কাম করতায়। আচ্ছা, বুঝছি রে, বুঝছি, আমি বুঝি যে যা বুঝা। আমার হুরুতে এগু ইয়া মরছে। একমাত্র ওটা ব্যবসার লাগি, ওটা ব্যবসার লাগি। ও আল্লাহ, আমারে মাফ করি দেও রে বাবু, আমি ইটা ব্যবসা ছাড়ি দিমু, আমি এই মুহূর্তে যাই রে বাবু, যাই। আমি এই মুহূর্তে যাই। ঘরো যাও, ঘরো যাও, বিলকুল ঘরো যাও। আয় রে ভাই, আয়। ও ফুজি, ফুজি। ও না, যাই তো রাম দুই না, ফুজি কারে ডাকো বা? ও ভাইসাব, ফুজিরে ডাক দেও। ও মাইজি। এ ফুজি। মাইজি গো। কিতা বেটা, কিতা অইছে? ও দেখো, ও দেখো বেটা, ও দেখো, ও দেখো, এ পাগল অই গেছে। ও ফুজি। কে রে? ফুজি। ও মাইজি, বাবার মনে হয় ঔষধের ডিটেকশন অই গেছে গো, বুঝছো নি? বেটায় মনে হয় এক লগে দুইটা বটি দিছে গো মাই। এরে গো, তুমারে নু আমার ফুয়ায় কইলো সকালে একটা, রাইত একটা খাইতা ওষুধ, তুমি কিতা দুইওটা একলগে খাইছো না কিতা? আর মারতো না গো ফুজি, হ্যাঁ? আর মারতো না গো ফুজি, ও ফুজি, ও ফুজি, আমারে তুমার ফুয়ায় দুইটা খাবাইলিছে। চুপ করো। হ্যাঁ, হ্যাঁ। ও মাইজি, আমি শিওর গো মাইজি, বেটারে না নিজে রাতে ধরে লিতে গো মাইজি। ও ভাইসাব, ও ভাইসাব, আমি কুন জাগাত আছি বর্তমানে? আমারে একটু ঠিকানাটা কইয়া দিবানি। ইয়াল্লা, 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 শুনো, তুমি ফুয়ারে ভাইসাব ডাকে রে গো মাইজি, আরে কাম করো। বেটারে ভূতে ধরছে, কবিরাজর কাছে লইয়া যাই রে গো মাইজি। নাইলে বেটা তার টিয়া মরি যাইবো দেখো ভাই। তুই আমার ফুয়া নি? তুই ফুয়া না তে কিতা? ই কে? ই কে? ই তোমার বউ আমার মাইজি বা। দেখো তাই বললা। ও ফুজি। কিতা রে? আব্দুল হাসিম, কিতা অইছে? কিতা মন চাচ্ছে? কিতা রে বলা? কিতা অইছে রে হুনো? তুমি আমার গেছে দিতলায় নানি কতটা মাথার বিষর ট্যাবলেট নানি। আমারে কইলা তার মাথাত বিষ করে, আমি কইলাম তে দুইটা খাইলাও। আমারে কইলা 100 টেকা দিবা, 100 টেকা দিতই না। এক লগে সন্নির বুয়া দুইটা খাইলিছে। ইয়াল্লা, ইয়াল্লা, আব্দুল হাসিম, টাটা ফালাইছস রে, তোর বাবারে বাবার ট্যাবলেট খাওয়াইছস, নিশা বেইতা। ইয়াল্লা, বাবা আমরা করাইতো কইতা দিবা। ও তোরে যেটা ট্যাবলেট দিছি, ইটা বাবার ট্যাবলেট, ইটা খাইয়া মানষে নিশা করে। ইয়াল্লা। ও মনাই, তুই তো কিতা কইলে বেটা? তুই আমার ফুয়ারে দি বাবা বাঁচাইরে? ও ফুজি, ফুফাজি দেখি খবর থাকি আইলা। ও ফুফাজি, চুপ থাকো। ও ফুফাজি, আর আছে নি, আর আছে নি? ওয়াল্লা গো, বেটা তো সারা দুনিয়ায় উল্টাইছি। বেটার বউরে উঠে আমার ফুজি। ও বা, আমি তোমার ভাতিজা মনাই বা, মনাই, আমি তোমার ফুয়াজি নায়। ও আব্দুল হাসিম, ও করছত কিতা? তোর বাপরে খাওয়াইলে নু বাবা। কিতা কইলে রে নন্দুর বাবা? তুই আমারে দি বাবার ট্যাবলেট বেচাইছস। ওয়াল্লা, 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 ওয়াসি, ওয়াসি, ওয়াসি। ওর বাবা, তুই আমারে দি বাবার ট্যাবলেট। আর আছে নি? ও হাসিম, ভাই, এত বাউবা করি আইছি বাড়িতে, বুঝছস যে আর তুই বজ্জির দিকে বাবার ব্যবসা করতাম না, বুঝছস, ইটা হারাম। ও ভাই, তোর কাছে যেগুন আছে, ওগুন দিলা, ফালাই দিবি, বুঝছস নি? আর তোর বাপরে লইয়া আয়, ডাক্তারও যাই। আগে আমার বাপরে লইয়া আয় রে বাবা, ডাক্তারও আয় রে বাবা।